โอ้ มาเบิ่งโคมสามนี่ มีแต่ตัวแม่หมดนี่ แม่ม่านไปครับนี่ ท้องไป บ่ชัดเจนครับ บ่ชัดเจนเนาะ เวียดนามคือบ่เอาจังซี่ครับ ขาดกันแน่นี่ครับ ติ แม่จังซี่จักบาทครับ แม่เตี้ยๆ นี่ แม่นี่ สามตัวเสียตัวละ 21,000 ครับ ตัวละ 21,000 บาท สามตัวนี่ 21,000 บาทพะนะครับพี่น้อง ตัวละ 21,000 บาท หมดนี่ 63,000 เลาฮ้องไว้ 63,000 บาท พ่อเลาฮ้องไว้นะครับ ไว้ยังบ่มั่นใจว่าท้องหรือบ่ท้อง ยังบ่มั่นใจหรือว่าท้องบ่ท้อง เลาก็บ่แน่ใจคือกัน แต่ว่าเอาไปลุ้นเอา เลาว่าเอาไปลุ้นเอา ตัวละ 21,000 บาท สามตัวนี่นะครับ 21,000 บาท สามตัวนี่ ตัวละเด้ครับ ตัวละ 21,000 บาท สนใจก็โทรสอบถามเบิ่งเอา ฝากเบอร์โทรหน่อยพ่อ ครับ 063 หยังก็ครับ 063 063 002 002 5722 5722 เอา สามตัวนี่ 63,000 บาท ต่อรองได้ ถืกตัวละ 21,000 บาทเนาะพ่อเนาะ เอา ต่อได้แน่ครับ เอา โชคๆ มันหมานเด้อพ่อเด้อ เบิ่งโคมแม่ลูก ลองเบิ่งโคมแม่ลูกพ่อเลี้ยง โคมแม่ลูก ลูกผู้ติพ่อ ครับ โคมเก่าแหละครับ นี่โคมเก่าติ โห ครับผม เจ้าเปลี่ยนหม่องเร็วเนาะ จำบ่ได้ วิเนาะ ปานขี้กระป๋อม ถ่ายแล้ว แล้วว่าเปลี่ยนหม่องมาซื่อพะนะ เปลี่ยนหม่องมาซื่อ นั่น เอ้า มาพ้อห้อยปองทั่วมื้อนี่ เป็นไดกับราคาควาย เพิ่นคือว่ามันขึ้น ขึ้นอีหลีบ่ บ่ทันได้ขึ้น บ่ทันได้ขึ้น เอ้า เพิ่นคือว่ามันขึ้น บ่ทันได้ขึ้นอยู่ ผู้ไปซื้อไปขายนำบ้านมันเป็นได บอกให้พ่อแม่พี่น้องเขาฟังแหน่ มันแพงอยู่ทั้งบ้าน ฮะ หาซื้อยาก ทางบ้านแพงหรือถูก แม่น แพง แพง เตี้ย ซื้อมาแพงมาขายพี่ได้เป็นได ขายถืกวันนี้ เตี้ย ซื้อแพงมาขายถืก เออ เตี้ย แก้ข่าวเพิ่นแหน่ว่าราคาควายมันเป็นไดซุมื้อ เออ ควายบ่ทันได้ขึ้นเด้อ เออ บ่ทันขึ้นเด้อ ติ ปานใด บ่ทันขึ้น ตัวน้อยก็ถืก ตัวอ้วนก็แพง นี่ เราว่าฟังเด้อ ฟังแบบพ่อแม่ห้อย เออ นะครับ นี่ล่ะ ตัวจ้อยแพงบ่ได้เด้ ต้องถืก เตี้ย เออ ตัวอ้วนจังขาย เออ นั่นล่ะ ฝากพ่อแม่พี่น้องเฮาเนาะ ออ ฝากไว้พี่น้องเอ้ย ครับ ครับ เอา นี่ครับ